দুনিয়ার মধ্যে প্রথম জাগা অইলো গি আল্লাহর ঘরর জাগা। এই দুনিয়ার ফিরিস্তারা আল্লাহ পাক রব্বুল আলামিনের দরবারো কইতেছইন, "ও আল্লাহ, আপনে যদি ইজাজত দেও, আপনার একখান ঘর আমরা জমিনো বানাইলাইতাম। আমরা এখন বাইতুল মামুর, আল্লাহর ঘরর উপরে, সাত আসমানর উপরে, হিনো যাইতাম পারি না, কারণ হিনো তো আমরার ডিউটি নাই, ডিউটি তো জমিনো। আল্লাহ, আপনে যদি ইজাজত দেও, আপনার একখান ঘর আমরা বানাইতাম, এই ঘরর তওয়াফ আমরা করতাম।" আল্লায় কইলা, "তে বানাইলাও।" কোন দিন বানাইছইন? কয় হাজার বছর আগে? ইতা কেউ কইতা পারতা না। বহুত আগে বানাইছে। তাইলে পয়লা বানানেওয়ালা কে? আল্লাহ। তে আল্লাহর অর্ডারে বনছে। কে বানাইছইন? ফিরিস্তা অকলে। ই পর্যন্ত আল্লাহর খানা ঘর ইখান 10 বার বনি হারছে। بنى بيت رب العرش عشر فحزوهم ملائكة الله الكرام وآدم। পয়লা বানাইছইন ফিরিস্তা অকলে। দুই নম্বরে কে বানাইলা? অখান জানতাম, জানতাম নি? দুই নম্বরে বাবা আদমে বানাইছইন। আল্লায় কইছইন, "আমার ঘর এখান হেজাজ, অন গিয়া বানাও।" দুই নম্বর বানানেওয়ালা কে? বাবা আদম। তো দুইজন পাইলাম, পয়লা বানাই পাইলাম ফিরিস্তা, দুই নম্বর পাইলাম বাবা আদম। এর বাদে কে বানাইলা? فشيث فإبراهيم ثم عمالق। তিন নম্বর আল্লাহর ঘর বানানেওয়ালা হযরতে আদম আলাইহিস সালাতু ওয়াস সালামর ডাইরেক্ট সন্তান শীষ আলাইহিস সালাতু ওয়াস সালাম। ডাইরেক্ট কিতা লাগি কইলাম? আমরাও আদমর সন্তান নায় নি? আমরা ইনডাইরেক্ট। ডাইরেক্ট বাবা আদমর ভিতর তনে আইছি না, আমি আমার বাবার ঘর থাকি আইছি, আপনে আপনার বাবার ঘর থাকি। আদম কত আগে গুজরিয়া গেছে। তাইলে ডাইরেক্ট আপনার সন্তান হযরতে শীষ আলাইহিস সালাতু ওয়াস সালাম, তাইন তিন নম্বরে বানাইছে। কোন খান? ও, ও খান। ওই যে বর্তমানে যেলা আছে, অত বড়, আগে অত বড় আর কি। فشيث فإبراهيم ثم عمالق। চাইর নম্বরে কে বানাইলা? হযরতে ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম চাইর নম্বর বানানেওয়ালা। সুবহানাল্লাহ। কয়জন অইলা? কোরআনে করিমো ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামে বানাইছইন, ইখানর বয়ান আমরার কোরআনো আছে। আর কেউরর বানানির কথা কোরআনো নাই। তে কোরআনো হকলতা পাইবায় নি তুকাইয়া, হকলতা কোরআনো পাইতে। এই যে আপনারা নামাজ পড়ো যে, আত কিলা তুলতা, কিলা বান্দিতা, কোরআনর কুনু আয়াতো আছে নি? এখন যদি কেউ কোরআনো তুকায়, পাইবো নি তুকাইয়া? কুনুদিন পাইতো নায়। পাইতো কুনানো? হাদিস শরীফো পাওয়া লাগবো। তাইলে কোরআনো যে জিনিস পাওয়া যায় না, কুনানো তুকাইতাম? হাদিস শরীফো তুকাইতাম। তাইলে চাইর নম্বর বানানেওয়ালা কে? কে? ইব্রাহিম আলাইহিস সালাম। চিনইন তো? বাবা, কোন বেটা? নমাজো দুরূদ শরীফ পড়ি, সব থাকি বড় দুরূদ শরীফ অইলো গি নমাজর দুরূদ শরীফ। ই দুরূদ শরীফ বইয়া পড়ইন না উবাইয়া পড়ইন? তাইলে বুঝা গেল দুরূদ শরীফ বইয়া অইতো। اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم, এই জানি না, وعلى آل إبراهيم إنك حميد مجيد। তাইলে তাইন কয় নম্বর বানাইছইন? চাইর নম্বর। আর তান বানানির কথা অখন কোরআনে করিমর আয়াতো, এর লাগি আমি আয়াতগু তিলাওয়াত করছি। এই আয়াতো আপনারা আরবি না জানলেও বুঝবায় তো, কিতা পড়ছি? وإذ يرفع إبراهيم القواعد من البيت وإسماعيل। একলা নায়, লগে ফুয়াও। লগে রে, যুগালি লাগি ফুয়া। বাবা মিস্তরি আর ফুয়া যুগালি। আল্লাহর ঘর বানাইরা। আল্লাহর ঘর বানাইনি কেনে? আল্লায় কইয়া দিছইন, আল্লায় কইয়া দিছইন। আল্লাহ পাক রব্বুল আলামিনে ফরমাইন, "ও ইব্রাহিম, আমার ঘর অখান গিয়া হেজাজর মধ্যে আছে, আমার ঘর অখান গিয়া বানাও।" বলে, এর আগে গিয়া আছিল নানি? হযরত নূহ আলাইহিস সালামর বন্যায় ঘর ইখানরে নিশ্চিহ্ন করি দিলাইছে। হযরত নূহ আলাইহিস সালামর জমানাত বন্যা অইছিল নানি? বন্যা অইছে। আইয়া এই সময় আল্লাহর ঘর আল্লায় আসমানো তুলি দিছে। জাগা তো অইছে, জাগা ইখান অইছে, কিন্তু জাগা ইখান চিনা যার না। ওটা একেবারে আবর্জনায় ভর্তি অই গেছে। হযরতে ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম ফরমান, "ও আল্লাহ, আমি তো জাগা চিনি না, কুন জাগাত বানাইতাম?" আল্লায় ফরমাইন, "ও ইব্রাহিম, তুমি জাগা পর্যন্ত যাও, আমি আল্লায় পরিচয় করাইয়া দিমু কুন জাগাত বানাইতায়। তুমার কাম তুমি করো, আমি ইবাদত করাই দিমু।" উত্তর রওয়ানা দিছে। বলে, "পরিচয় কিলা অইতো?" আল্লায় ফরমাইন, "আমি মেঘর টুকরা একটা পাঠাই দিমু। মেঘর টুকরা একটা পাঠাই দিমু, অউ মেঘর টুকরায় যতখান ছায়া ধরবো, অউ পরিমাণ জাগা চিন দিও, আর অউ আমার ঘর বানাইও।" দেখরা নি, কুদরতি টুকরা চলে রে, ও আর কিলা চিন্তা। যেমনে জাগা পর্যন্ত আইছো, মেঘর টুকরা একটা আল্লায় পাঠাই দিছে। ছায়া ধরছে যতখান, অতখান অউ চিন দিছইন, অউ অনো আল্লাহর ঘর ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামে বানায়। আল্লাহ পাক রব্বুল আলামিন ফরমাইন, "ও উম্মতে মুহাম্মাদিয়া, ওই ঘটনারে তুমরা স্মরণ করো।" হযরতে ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামে যে সময় আল্লাহর ঘরর ভিত্তি স্থাপন করছইন, ঘর বানাইতে আছইন, ওই ঘটনারে তুমরা স্মরণ করো। এর অর্থ কি? তুমরাও আল্লাহর ঘর জাগায় জাগায় বানাও। হাজিপুর নোয়াগাঁওর মানষে তারাও চাইরা, আগেও আল্লাহর ঘর বানাইত। তাইলে হযরত ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম অখন ঘর বানাইতা, কিতা দি বানাইতা, এর কুনু বয়ান পাওয়া যায় না। তো বুঝা গেল ঘর কি জিনিস দি বানাইতা, ইখান দরকারি কুন্তা নায়, কিন্তু কুন নিয়তে বানাইতা অখান দরকারি। জমানার পরিবর্তনে কততা দি বানাইবা। আগে আগে মানষে বানাইতা বাঁশ বেত দিয়া, এখন পাক্কা দিয়া, আরো কদিন বাদে আরো কিতা দি বানাইবা। এখন দেখছইন সারা মসজিদ টাইলস, আরো কদিন বাদে আরো কিতা বারইবো আল্লায় জানো। এর লাগি কি জিনিস দি বানাইতা এর বয়ান পাওয়া যার না, কিন্তু কুন নিয়তে বানাইতা ইখান আছে। নিয়ত তো সব জমানাত সমান। হযরত ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম মিস্তরি আর পুয়া যুগালি। দেখউক্কা, মিস্তরির নাম আগে, ইব্রাহিমর নাম আগে নায়নি, ইসমাইলর নাম বাদে। আল্লাহ পাক রব্বুল আলামিন ইঙ্গিত আর ইশারা করইন, মুতওয়াল্লির নাম আগে, আরো যারা সহযোগিতা করনেওয়ালা তুমিতাইন বাদে থাকতায়। না, বেটায় বেশি কাম করে, তার নাম আগে যাইতো না। হযরত ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম আর তান পুয়া ইসমাইল আলাইহিস সালাতু ওয়াস সালামে আল্লাহর ঘর, বর্তমানে যে জাগাত আল্লাহর ঘর, অউ জাগাত তারা বানানি শুরু করছে। সুবহানাল্লাহ। এখন বানাইতে আছইন, বানাইতে বানাইতে তখন কিছু উপরে উঠি গেছে। এখন কিলা কিতা করতা, লাগাল পাওয়া যার না। আল্লায় পাত্থর একটা দিছে, এগু অটো সিস্টেম। যেমনে খালি আপনার নিয়ত করলা উপরে উঠতা, পাত্থর এগু আপনা আপনি উঠি যায়। আর যে সময় নিয়ত করলা লামি যাইতা, এমনেউ পাত্থর কিতা অই যায়, কুনু চাবি দিয়া লাগে না, লামি যায়। আইজ পর্যন্ত ই পাত্থর আছে না নাই? কুনু নবীর নিশানা দুনিয়াত নাই, একমাত্র একজন নবীর নিশানা দুনিয়াত আছে, এই নবী অইলা গি ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম। তার নিশানা কিতা? পাওর চিন আছে এখনো। আপনারা দেখছইন নি? মকামে ইব্রাহিমো দেখইন যেন ইব্রাহিমর পাওর চিন আছে না নাই? আমরার নবীরও কুনু নিশানা দুনিয়াত নাই, কিন্তু হযরতে ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামের পায়ের নিশানা আইজ পর্যন্ত আল্লাহর ঘরর সামনে মকামে ইব্রাহিমর মধ্যে বিদ্যমান। বাপে পুয়ায় বানাইরা, এখন বানাইরা আর কিতা কইতরা, অখান দেখার বিষয়। ربنا تقبل منا। দেখেন, দোয়া আমরারে হিকাইরা, কিলা দোয়া করতা। ও ভাই, দোয়া কিলা করতা? তো কইল, আল্লাহুম্মা আমিন, আল্লাহ আমার বউগু ভালা করি দেও, কইল। কিলা দোয়া করতা? ربنا تقبل منا, রব দিয়া দোয়া শুরু করো। হযরত ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামে দোয়া করইন, হে আমাদের পরওয়ারদিগার, আমাদের পক্ষ থাকি মসজিদ খান বানানি খান তারে কবুল করো। শব্দ আনছইন তাকাব্বাল, তাকাব্বালর অর্থ আছে মেহেরবানি করি। আচ্ছা, আল্লায় কইছইন না নি বানাইবার লাগি, তে তো ইলা আর দোয়া করাও লাগে না। না, যত আমল আছে প্রত্যেকটা আমল করার বাদে দোয়া লাগবো, দোয়া ছাড়া কবুল নাও অইতে পারে। নমাজ পড়ছো, তেরাবির নমাজ 20 রাকাত, কত কষ্ট নায় নি? এর বাদেও দোয়া করি না, "আল্লাহ, আমরার তেরাবি খান কবুল করো", কইন না, কইন না, মাতইন না। 1 কোটি সদকা দিছো, তারপরেও দোয়া লাগবো। 6 লাখ দিছো, দোয়া লাগবো। দোয়া ছাড়া কবুল নাও হইতে পারে। কিন্তু একটা আমল আছে, যে আমল করার বাদে রে ভাই আর দোয়া লাগে না, ডাইরেক্ট আল্লাহর দরবারো কবুল। অউ আমলটা কিতা? ও ভাই, হকলে পারবায়। ই আমল কিতা? ও ভাই, আমল না করলে কাম অইতো না। এই যে হুকাতে ঔষধর নাম জানো, ঔষধ খাইন না যদি, বেমার ভালা অইবো নি? মাতইন না। সারা ফার্মেসির ঔষধর নাম জানে, খায় না যদি, বেমার কমবো নি? দোয়া জানো, কিন্তু দোয়া করো না তো, আমল তো করো না। ও ভাই, আমল করা লাগবো রে ভাই। একটা আমল, যে আমল করার লগে লগে কবুল অই যায় আল্লাহর দরবারো, আর দোয়া লাগে না। ই আমল জানতা নি কিতা? ও ভাই, জানার দরকার আছে ভাই। জানার বাদে মানা নায় নি, না আগে মানা? আগে জানা। দুরূদ শরীফ, সুবহানাল্লাহ। নবীজির উপরে যেমনে দুরূদ শরীফ পড়িবা, আর দোয়া লাগে না। দোয়া ব্যতীত আল্লাহর দরবারো দুরূদ শরীফ কবুল হয়ে যায়। নওগাঁর মানষে মসজিদ বানাইতা, আল্লায় কবুল নাও করতা পারইন। দোয়া লাগবো, এর লাগি এই দোয়া অইতো, দোয়া অইতো। আল্লাহ কেউরর ঠেকাত নি? কেউরর ঠেকাত নাই। কিন্তু এক ব্যক্তি মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর দুরূদ শরীফ পড়িবায়, যেমনে পড়িবায়, তেমনে আল্লাহর দরবারো কবুল। নবীজি ফরমায়, "إن لله ملائكة سياحين في الأرض يبلغوني من أمتي السلام"। আল্লাহ পাক রব্বুল আলামিনে এমন কিছু ফিরিস্তা নির্দিষ্ট করিয়া রাখছইন, যারা জমিনর মধ্যে চক্কর দিতে আছইন। যদি কোনো জায়গা দুরূদ শরীফ পড়া হয়, এই ফিরিস্তারা আমি নবী মুহাম্মদর নিকটে রওজায়ে আতহরো দুরূদ শরীফের নাম ধরিয়া পৌঁছাইয়া দেন। পড়িবানি দুরূদ শরীফ? কতবার পড়িতা? কমপক্ষে প্রত্যেক দিন সকালে 100 বার পড়বে, কমপক্ষে। বিকালে আরো 100 বার, ইনশাআল্লাহ পড়তে হবে। দেখবায় কিতা ফায়দা পাও। এই স্কুলর ছাত্র অকল, পরীক্ষার হলো হামাইছো, ফাউরি নিছো। ইয়াদ অওয়ার অস্ত্র আছে না নাই? আমরার যেতা অতা অস্ত্র আছে। কোনো ডাক্তরে কইতে পারবো নি? আমরা যেতা অস্ত্র কইয়া দিমু, কোনো মাইর পুতে কইয়া দিতে পারতো না। ফাউরি নিছো। কোনো ঘাটো যদি আটকি যাও, আটকাত থাকি ছুটতে গেলে দুরূদ শরীফ পড়বায়, ছুটি দিবায়, ইনশাআল্লাহ। হ্যাঁ, তো দুরূদ শরীফ কেমন বড় ঔষধ? সুবহানাল্লাহ, ওটা ঔষধ তো আমরা খাই, ওটা পয়সাও লাগে না। যাইও ফার্মেসি, ট্যাবলেট দিয়া আনা টেকায় আইও, বলবে, "হুজুর, নি দেও, টেকা কি আনো?" আর ইটা যেতা ট্যাবলেট দিয়ার, ইটা টেকা একটা দিবাই নিব। তাহলে পরীক্ষার হলো ঢুকছো, ফাউরি নিছো। তুমি দুরূদ শরীফ পড়িও, দেখবায় ইনশাআল্লাহ আল্লায় তোমার স্মরণো প্রশ্নর উত্তর আনিয়া দিলে। সুবহানাল্লাহ। ও আমার ভাই, দুরূদ শরীফ কত বড় অস্ত্র রে ভাই। এর লাগি বেশি বেশি দুরূদ শরীফ পড়িও, বেশি বেশি দুরূদ শরীফ পড়িবায়, ইনশাআল্লাহ কতদিন বাদে আখতা একদিন রাত্রে আল্লাহর নবীরে স্বপ্নে দেখিলাইবায়। আল্লাহর নবীরে যদি স্বপ্নে দেখিলাও, আর জাহান্নামর আগুনে তোমারে জ্বালাইতো নায়। ও ভাই, খেসিয়া বড়, 100 পড়তা এখানে। আচ্ছা, 100 বার পড়তে কত সময় লাগবে? 10 মিনিট লাগতো নায়, 10 মিনিট লাগতো নায়। কোন দুরূদ শরীফ? যে কোন যেটা পাও, দেখিও, নিজে একটা বানাইও না। বালাগাল উলা, ইগু দুরূদ শরীফ না, ইটা কিগিয়ে কইলো? আন্দাজি আর ওটা তুলছো। আমি দেখি এক বেটায় তার গ্রিলর ভিতরে আটের আর পড়ের, বালাগাল উলা বিকামালিহি, কাশাফাদ দুজা বিজামালিহি। আমি কইলাম, "চাচা, কিতা পড়ো?" বলে, "জি না, দুরূদ শরীফ পড়িয়ার।" হি আরো বড় ব্যারিস্টার। হাদিসর কোনো কিতাবো আছে নি? ইগু এক বুজুর্গে নবীজির শানো পড়িছলা, নবীজির শানো পড়িছে, তুমি পড়তায় পারো, কথা নাই, কিন্তু ইটা দুরূদ শরীফ নায়। এখন হে বুঝিয়া বই রইছে, কিতা করবো? যে নমাজ দেয় খালি বালাগাল উলা পড়ো। ও কইছে, মনে কয় ওগু আসল মাল। ও শিখিছে। এইটা এখন এক বুজুর্গে পড়িছইন, আল্লাহর নবীর শানো পড়িছইন। এমন আমরা মনে করি যে দুরূদ শরীফ না। ও ভাই, পড়িবায়নি দুরূদ শরীফ? আপনারা যদি পড়ো, তে আমার লাভ কিতা অইব? আমার কওয়ায় পড়লে সব তাই বলে নি আমি। আল্লাহ, ও ভাই, কার উসিলায় বেহেস্তো যাইবো রে ভাই, কইতে পারতে না। ও ভাই অকল, তসবি লইয়া বুলে তসবি আদিন মাঝে কইলো ভিড় অই গেছে, ইটা চুর অইবার লাগি দুনিয়াত আইছো নি? তুমি চুর অইবার লাগি আইছো নি? আমরা তসবি লইয়া পড়ি, তো কিতা অইলো? কয় না, তার কিচ্ছা কয় না। আমার মন যদি পরিষ্কার থাকে, হে মন্তব্য করে না, তার করো, কেচিয়া করো, আমার আসে যায় কি? ও ভাই, তসবি আতো লইলে তো আবার পড়তেও জানে চাইবো। আর তসবি নাই, ফাট্টাই নাই। একবার করিয়া খাও দিবি, আর নাই। তসবি রাখি। এটা হলো, বুঝো যদি, মানুষে চিন্তা করিবা, কইবা, "দেখো, কাইল ডাকাতি করলো, আর এই কি দেখ, তসবি লইছে লম্বা।" তা দুঃখানিত করে, মানুষ কত দাতা সইন নানি। ও ভাই, বালা বনতায় চাওনি। তাহলে একমাত্র একটা আমল, যে আমল দুরূদ শরীফ পড়ার লগে লগে আল্লাহর দরবারো কবুল, সুবহানাল্লাহ। আর যতটা পড়বা, দোয়া লাগবো, মসজিদ বানাইতে দোয়া লাগবো। কি দোয়া পড়তা, ওটা শিখাই দিছেন আল্লাহ। ربنا تقبل منا إنك أنت السميع العليم। হযরতে ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম, হযরতে ইসমাইল আলাইহিস সালাতু ওয়াস সালাম আল্লাহর দরবারে দোয়া করইন, "ও আল্লাহ, আমরা তো বানাইয়ার, আমাদের পক্ষ থাকি বানানি খানতারে মেহেরবানি করি কবুল করো।" মেহেরবানি কিওর অর্থ তুললা? তাকাব্বালুর ভিতরে আছে। ও ভাই, আলিম লাগবো রে ভাই। আলিমে বহুত ছুটাই ভালো করে। ইটা তুমি বিজ্ঞান নাই। যে সময় দেখবা বাংলা লেখা, "মেহেরবানি করে কবুল করো", তুমি মেহেরবানি কইলে কি আনো? আলিম অইলে বুঝ ভাইব, তাকাব্বালুর ভিতরে মেহেরবানি আছে। হিনু অইতে নাই। ও ভাই, কতটা ভিতরে। ও ভাই, এর লাগি আলিমের দাম। তুমি তো বুঝাইতে না। بسم الله الرحمن الرحيم। আল্লাহর নামে শুরু করলাম। শুরু করলাম কিওর অর্থ? আছে নি কোনো মানুষ? নাই তো। ও ভাই, ভিতরে আছে। এটা বুঝতে গেলে আলিম লাগবো। আলিম ছাড়া এটা তোমার বুঝে আসবে না। তো বুঝা গেল, আপনারা যত বুঝ বুঝইন, এতে বহুত বুঝ আরো বাকি রইছে। তাহলে দুইজনে ঘর বানাইতরা আর দোয়া করতা, "ربنا تقبل منا।" বানাই লইছইন, ধরি লোকে দুইজনে বানাই লইছইন। কিতাদি বানাইছইন বয়ান নাই। বুঝা গেল, দুনিয়ার আপনার পরিবর্তনে মানুষে কততা দিয়া আল্লাহর ঘর বানাইব। এবলা দেখইন নি, আগে আগে টাইলস দিতে জানছি, দেখছি না। এবলা বাবা সারা মসজিদ জলমল জলমল ডাকে টাইলস। আরো কয়দিন বাদে কিতা বাড়ি, বাগর উপরে ট্রাক বাড়ি নানি। পয়লা বার অইলো সিএনজি, সিএনজির উপরে আরেকটা বার অইলো মিশুক, এখন তান তানো ভাত শেষ। পয়লা বার অইছিল টেম্পু, টেম্পুর বাদ কোনো লেগু নাই। লেগু না মানে লেগু না, ইনো বইলেও গুনা অইতো পারে। আর বেটাইন বেটিন সামনাসামনি নাই। দেখো, ও বেটা, ও বেটি। Direct action. এর লাগি নামও লেগু না, মানে লেগু না, গুনা লইতায়। এনতানোর বাত মারলো ইয়াকে পৌরষ্টকে। মারছে না নি? শেষ। পাওয়ারলেস। পৌরষ্টকর বাত কে মারলো, এরা মিশুক বার অইছে। আর রিস্কা লাখান আছে না নি? ইটাই টেন শেষ। বাবার উপরে টাক। ও ভাই, যে যেটা ভালো করবায়, তোমার উপরে আরো জন। বড় আলিম অমুক, এন উপরে আরো জন আছে। নাই, এন উপরে নাই, আরো জন আছে। এন উপরে আরো জন আছে। এন উপরে আরো জন। বলে, হকলর উপরে কে? আল্লাহ। ও ভাই, বাবার উপরে টাক। وفوق كل ذي علم عليم। ও ভাই, কেউ যাতে না, আমি শেষ। না রে ভাই। وأن إلى ربك المنتهى। সকল জিনিস শেষ আল্লাহর গেছে গিয়া। বলে, আমি কইলাম, কই আমার বাপর ঘর থাকি, বাপ কেন, তান বাপর ঘর থাকি, বাপ কেন, ও আমারই বাড়ি যাও, বাবা আদম, আদম কেন থাকি, মাত্র না, আল্লাহ বানাইছে। মনে গিয়া অকল চাষ ফিনিশ, আর কোনটা লাগে না। তাহলে ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম আর ইসমাইল আলাইহিস সালাতু ঘর কিতা দি বানাইছইন? ইট দিয়া। কিতা দি বানাইছইন? মাতইন না, জানি না, আমরা তো কইতাম পারতাম না। তাহলে বানাইরা, বানাইতে বানাইতে যেটা দিও বানাউক্কা, বানানি শেষ, বানানি শেষ। এখন আল্লাহ, এখন ও ইব্রাহিম, যাও, জবলে আবু কুবাইসর উপরে উঠো গিয়া। আবু কুবাইস আইজ পর্যন্ত আছে নি? না। উঠো গিয়া, উঠিয়া তুমি ঘোষণা দেও, হজর ঘোষণা দেও। এটা কোরআনো আছে, وأذن في الناس بالحج يأتوك رجالا وعلى كل ضامر يأتين من كل فج عميق। যাও, হযরত ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম ফরমাইন, "ও আল্লাহ, আমি তো ঘোষণা দিলাম, কে হুনতো? কেউ নাই। হুনতো কে?" ও ভাই, আল্লায় ফরমাইন, "ও ইব্রাহিম, তুমার কাম আওয়াজ দেওয়া, সারা দুনিয়ার মধ্যে পৌঁছাইয়া দেওয়া আমি আল্লাহর কাম। তুমার কাম তুমি করিলাও, আমার কামো তুমি হাত দিও না।" ও ভাই, আমরা আল্লাহর কামো লাগি যাই, রিজেক কে দেইন? এখন হে লাগি যায় নমাজ উমাজ বাদ দিয়া, ইয়া রুজি। ও ভাই, আগে নমাজ পড়। রাজ্জাক একমাত্র আল্লাহ। বলে, "তে আমরা নু রুজি করি?" ও ভাই, আত কে দিছেন? আল্লায় দিছেন না? আল্লায় দিতে পারে, রুজি কিলা করতে আছি? আল্লাহর কামো লাগিও না। তুমি আল্লাহর কাম করো, আল্লায় তুমার কাম করবা। হে লাগি যায় আল্লাহর কামো, এর লাগি খালি অশান্তি, শান্তি নাই। এখন আল্লায় ফরমাইলা যে, "তুমার কাম আওয়াজ দেওয়া, সারা দুনিয়াত পৌঁছাইয়া দেওয়া, হিতা আমার কাম।" সুবহানাল্লাহ, ও ভাই, এতে কি শিক্ষা পাইলা? ও আমার ভাই, যতখান পারি আমার সাধ্যর ভিতরে আছে আমি করতাম, যেখান পারতাম নায় আল্লায় করিয়া দিবা। নোয়াগাঁওর মসজিদ অইতো, এটা হউকা চাই, তান তানোর গাঁও যত বড় আছে, হকলে মিলি পারবানি 1 কোটি খরচ করতা? এক জাত ক্ষমতার বারে, কিন্তু আমরা দোয়া করতাম পারি না আল্লাহর দরবারো, আল্লায় পারবানি বানাই দিতা? তাহলে নোয়াগাঁওর মানুষ, এলাকার মানুষ, আপনারা যতখান পারো অতখান দিলাও, যেখান পারতায় না, হিখান আল্লায় দিবা। আল্লায় দিতরা তো, যতখান পারো তুমার কাম করিলাও, তুমার সাধ্যর ভিতরে যা আছে অখান করিলাও। আপনারা জানেন, ইউসুফ আলাইহিস সালাতু ওয়াস সালাম যে সময় জুলেখার ঘরো যায়নি, মাগনা খাইতরা গেছে। জুলেখা কেমন ধনী, যে ধনী বেটি পাইছে ইউসুফ, তাই ইটা বউত আগে স্বপ্নে উপ্নে দেখিয়া যে রেডি। যেমনে তাইর ঘরো আইছইন, জমাইয়া আনিয়া কইছইন, "ও নেও।" وقال الذي اشتراه من مصر لامرأته أكرمي مثواه عسى أن ينفعنا أو نتخذه ولدا. ও জুলেখা, জুলেখা নাম কইছইন না আল্লায়, আল্লায় কিতা কইন? লিমরাতি। আল্লায় কুনু বেটিন্তর নাম ধরইন না। ধরছইন নি কুনু খানো? মরিয়ম ব্যতীত কুনু বেটিন্তর নাম ধরছইন না। দেখইন না, আল্লায় নাম পাইন না। জুলেখা নি আর কুনু বেটি, ইটা নিয়াও ইখতিলাফ আছে। তো আমরা জানি, হকলে জানি না নি ইউসুফ জুলেখা? মাতইন না, আপনারাও কম নায়, বউততা জানইন। জানইন না নি? মা, ই ঘটনা হুনবার লাগি দেওয়ানা পাগল। তাইলে জামাইয়ে লইয়া আইছইন, কিনি আইছইন, কত দি কিনি আইছইন? মিশরর বাজারো যে সময় তুলা অইছে, দাম ঠিক অইছে। ইউসুফ একদিকে আর অতখান সোনা যেইন দিতে পারবায়, সমান সমান অত সোনা যেইন দিবায়, এইন নিবায়। কে লইতা? মিশরর প্রধানমন্ত্রী লইছইন। লইয়া বাড়িত আইছইন। তাই বউরে কইরা, "ও নেও, ই ফুয়ার লগে অইন্য গুলামর লাখান ব্যবহার করবায় না। ই ফুয়া ইগুর কপাল বায় থাকতে লাগে সাংঘাতিক। আমরার লাভ অইবো। عسى أن ينفعنا أو نتخذه ولدا." আর না অইলে আমরা ফুয়া বানাইলি। বুঝা যায় তারার কুনু সন্তানাদি নাই, তারার কুনু সন্তানাদি নাই, ফুয়া বানাইলি। তাইলে ইউসুফ আলাইহিস সালাম যে সময় ঘরো তখন জুলেখা তো তাইর দিকে পছন্দ অই গেছে। সমস্ত সম্পত্তি ইউসুফ আলাইহিস সালামর পিছনে ব্যয় করছে, খালি ইউসুফর মন জয় করতো করি। কিন্তু তানরে আল্লায় নবী বানাইতা, তাইন অতা করবা নি? তাইন আরো উল্টা ওয়াজ দে। জুলেখা কইল, "বুলে উপায় নাই, ই ফুয়া ইগু ঠিক করা যায় না।" শেষ পর্যন্ত জুলেখায় দেখছে, আর তো কেউ নাই, আমি আর তাইন, তাইন তো আমার গুলাম, যেখান কইমু মানাউ লাগবো। একদিন ঘর একটা রেডি করছে, রেডি করিয়া হকলতা তৈয়ার করছে, তানরে ডাকিয়া নিছে। তাইন তো ডাকিয়া যাওয়া লাগবো, কারণ যেহেতু তাইন গুলাম। গেছইন। যো গেইট ঢুকে বড় বড় তালা একটা মারে, চাবি তাই গেছে। অলা সাতটা গেইট ভিতরে লইয়া হামাইছে তানরে, আর বড় বড় তালা একটা মারছে। ভিতরে যাওয়ার বাদে একেবারে যত জাত সাজ সজ্জতা আছিল সব অবলম্বন করছে, আর কইছে, "আও।" ইউসুফ আলাইহিস সালাম তলে দিছে, খালি ওয়াজ করইন। قال معاذ الله إنه, পারবায় নি বা? ফিরাকি, ফিরাকি অকল কানুন না। إنه ربي أحسن مثواي إنه لا يفلح الظالمون. ওয়াজ, জুলেখায় ওয়াজ বুঝবারি নানি। তাইন যেতা কইতরা, জুলেখায় বুঝের না, বুঝে। জুলেখায় দেখছে বুলে, "এই ফুয়া বুঝে আরো টান, ই যেতা ওয়াজ করের আমারে, উপায় নাই, কইছে অইতো নায়, ধরি লিতাম যেটা অইবো। আল্লাহর নবী ইউসুফ আলাইহিস সালাতু ওয়াস সালাম বুঝিলাইছইন এই কথা, আমি এই জাগা ইখান ছাড়া লাগবো, যে জাগার মধ্যে গুনা অইবো রে ভাই, আপনে এই জাগার থাকি সরি যাইতা। আপনে যদি নিয়ত করইন, সরি যাওয়ার নিয়ত করইন, আল্লায় সরি যাওয়ার ব্যবস্থা করিয়া দিবা। তুমার কাম দৌড় দেওয়া আর বাঁচানি আল্লাহর কাম। তুমার দেখা দোকান করিলাও। ইউসুফ আলাইহিস সালামে দিছইন দৌড়। আচ্ছা, কউক্কা, তালা মারা নাই নি? তাইন জানইন, আমার কাম দৌড় দেওয়া, আমার কাম অখান আমি করি দেই। ইখান আমি পারতাম নায়। তালা অত রুম উঠে, এগুন চাবি পাইতা কিয়ানো? তান কাম দৌড় দেওয়া, দিছইন দৌড়। সাতো গেইট এক লগে দৌড় ধরাইয়া হলটি খুলি গেছে। আমার দেখানির উদ্দেশ্য, যেখান তুমি পারো অখান করিলাও, যেখান পারো না ইখান আল্লায় করি দিবা। ই ঘটনায় বুঝা যায় না নি অখান? তুমার কাম তুমি করিলাও। তাইলে আমরা মানে ফিটিং করো, বলে এলাকার মানুষ আপনারা যা দিতে পারো আগে দিলাও, যেখান পারতায় না ইখান আল্লায় ঘুরাইয়া দিবা ইনশাআল্লাহ। দিবার কইতা ইনশাআল্লাহ কোন জিও? কইন না? ও আওখান, ও আওখান। নবী অকলর মাত খালি ইনশাআল্লাহ দেওয়া। ستجدني إن شاء الله من الصالحين। আল্লাহ পাক রব্বুল আলামিন কোরআনে কারীমর মধ্যে নবী অকলর মাত উল্লেখ করে আমাদেরকে শিক্ষা দেন, ইনশাআল্লাহ ছাড়া মাতিবায় না। আপনারা কইরা জিও, জিও কইরা। ইনশাআল্লাহ। নবীজি একদিন ইনশাআল্লাহ কইছলা না। আমরার নবী কোন দিন? মক্কার কাফির অকলে চিন্তা করলা, মুহাম্মদরে হারাইবার কুনু পথ নাই। আমরা তো অশিক্ষিত, জানিও না কুনটা। মদিনাত তখন ইহুদি অকল শিক্ষিত, এরার গেছ থাকি গিয়া কিছু প্রশ্ন অকল শিখিয়া আই, আইয়া মুহাম্মদরে ধরাইমু, পারতা নায়, আর অউ তানরে হারাইতাম। অউ তারা এক পার্টি গেছইন মদিনাত। মদিনাত ইহুদি অকল তখন না, নবীজি আইবার আগে তারা আইছইন মদিনাত। ইনো গেছইন, গিয়া কইছইন যে, "ভাই, হুনছো নি? আমরার এলাকাত এক বেটা এগু বার অইছে, মুহাম্মদ নাম, বেটায় নবুয়তি দাবি করে। অউ বেটারে হারাইতাম, কুনু অস্ত্র আপনারার গেছে আছে নি? আমরা মাইরুর করি হারছি, পারি না। এখন আইছি তুমাতানর গেছে, অইন্য কুনতা আছে বুঝি না, আমরারে হিকাই দেও।" তারা কইলা, "আছে।" বলে, "অউ কুনতা দেও রে ভাই।" বলে, "তিনটা প্রশ্ন করবা।" বলে, "অউ কুনতা কইয়া দেবে না, জলদি কও।" পয়লা নম্বর প্রশ্ন অইলো, জুলকারনাইন বাদশা কে, উনার ইতিহাস কি কও? ধরাইবা পয়লা। দুই নম্বর কইবায়, আসহাবে কহফ কারা, ওদের ইতিহাস কি বলো। দুই, পাইছো তো, ইয়াদ রাখি, ভুলিও না, লেখি রাখো। তুই লেখতে পারবে না, লেখা হাবি হলে জানি না। অইছে আরো একটা, রুহ কি জিনিস? রুহ বুঝইন, ওইটা আমরার জান। কিতা বুঝইন? জান দেখা যায় নি, ধরতে পারবে নি, ধরতে পারতে হলে রাখিলে নি। রুহ জিনিসটা কিতা? অউ সম্পর্কে কওয়া চাই। অউ তিনটা প্রশ্ন। তবে হুনো, বিচারায় যদি দুইটা প্রশ্নর উত্তর দিলায়, একটার উত্তর দিতো পারে না, তে বুঝিলাইও বেটা ঠিক আছে, নবী সত্য। আর যদি কুনটাও পারে না, ই তিনোটা দিলায়, তে কইবো মিছা। অউ কইলো, অউ অইছে, অউ পাইলাম রে বাবা, অউ আল্লায় বাঁচাউক। তিনো প্রশ্ন লইছইন, আর বাহাদুরির সাথে এরা বলে, "ও হীরা মুহাম্মদ কুন বায় লাইন দেখতাম।" নবীজি মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর খেদমতো কাফির কুফফার অকল আইছইন, এখন, "ও মুহাম্মদ, তিনটা প্রশ্নের উত্তর তুমি দিতে হবে।" বলে, "কিতা কও?" অউ হগুন কইছইন তারা। নবীজি কইছইন, "কাইল কইমু।" কারণ তাইন তো অউ আশা করে আল্লায় কইয়া দিবা, রাইট? কাইল, ইনশাআল্লাহ কইছইন না। ও ভাই, দেখো, আপনারা তো ইনশাআল্লাহ কইছইন, ওখানে ওয়াজ চলে। ইনশাআল্লাহ কইছইন না নবীজি। আল্লাহ পাক রব্বুল আলামিনে 15 দিন পর্যন্ত ওহী বন্ধ। এখন কাফিরে অকলে, ওহী আটকাইছে রে, ইহুদি অকলে আল্লায় বাঁচাউক। কই যে ইসলাম, ওহী আটকাইছে, দেখি কুন বায় যায়। আর নবীজি রে না, আরে আল্লাহ কি রে, আর কাফির অকলে মক্কা ভাঙ্গি নাই, তারা ওহী র। আব্দুল্লাহর গু আটকিছইন, আবু তালিবর বাতিরে আটকিছইন। আল্লাহ পাক রব্বুল আলামিনে 15 দিন বাদে আল্লায় কুরআনর আয়াত নাজিল করইন নবীজির উপরে, "ওয়ালা তাকুলান্না লিশাইইন ইন্নী ফাইলুন যালিকা গাদান ইল্লা আন ইয়াশা আল্লাহ।" ও নবী, আর জীবনে ইলা অইতো না। ইনশাআল্লাহ ছাড়া কুনু মাত নাই। আর কইতা নি জি অয়, কিতা কইতা? ইনশাআল্লাহ। মুসা আলাইহিস সালামে বনি ইসরাইলর সামনে, তান কওমর সামনে ভাষণ দিরা, বয়ান দিরা। একজন উঠিয়া কইছে, "ও মুসা, বর্তমানে বড় আলিম কে?" তাইন কইলা, "আমি।" কিতা কইছইন? "আমি।" কইছইন ঠিক। কারণ এই যে জমানাত যে নবী অইন, তাইন এই জমানার বড় আলিম। ঠিক না বেঠিক? ঠিক। ইটা তান কথা ঠিক। কিন্তু আল্লাহর পছন্দ অইছে না। তাইন কইতা আছিল, "আল্লায় জানইন।" কইলাইছইন, "আমি।" কথা ঠিক। কিন্তু আল্লাহর পছন্দ লাগছে না। আল্লায় উঠিয়া কইন, "ও মুসা, হুনো, আমার এক বন্দা আছইন, দুই দরিয়া একত্রিত অইছে এক জাগাত, হনো যাও, হেন তনে গিয়া, হেন গেছ থাকি গিয়া জ্ঞান অর্জন করো যাও।" আল্লায় সিফাত ফালাই দিছইন, ও ভাই, ওই যে জি অয় যে কইছে, ওখানো গিয়া ওয়াজর। আর জি অয় কইতে না, কিতা কইতে? এখন কইবা বলে, "তে জি অয় কইলাম, কিতা পাপ করলাম?" পাপও কইছে না এখান। জি অয় না কইলে পাপ নাই। হ্যাঁ, কইলে বালা আছে। কইলে কিতা আছে? আচ্ছা, বালাটা চাইতে না, বুড়াটা চাইতে? বালাটা। তে আমি আপনারারে বালাটা শিক্ষা দিয়া। চাচা যাইতা নি সিলেট? জি অয় কইও না, কইও ইনশাআল্লাহ। কইলেও যদি জি অয়, তে কোনো গুনাহ উনা করছো না। তাইও কাইল ফতোয়া দেওয়া যাবে, তুমি আরো বড় মুফতি। কাইল হুজুরে ওয়াজ হুনছো নি, যাইতে পারে না, হে আরো অ্যাডভান্স তখন বানাই লিখছে। ও ভাই, কইয়া কিতা, কিতা কইয়া টেকা? এ লগে লগে কামো লাগাই দে। আমরা পরে ফোন দিয়ে গেল, "হুজুর, আপনি ওটা কইছেন নি?" বলে, "কিতা হইছে?" বলে, "এ করো মাইর চলে।" ওয়াজ বুঝে না, বহুত মানুষ আছে ওয়াজ বুঝে না। ওয়াজ বুঝে না। হুজুরে ওয়াজ করতে কইছে, 1 পয়সা দিলে 10 পয়সা পাওয়া যায়। কি কইলে 1 পয়সা, আগের জমানায় তো পয়সার কারবার আছিল। 1 পয়সা দিলে সে চান্দা। এখন বাড়িত যার, সিন্নি উন্নি খাইয়া যার, কতখান গেছে, উষা উষা আইলো আছে। আর পায়খানায় ধরি দিছে, সিন্নি উন্নি খাইছে তো। কইলো, "তে দেন পায়খানা ধরবো, করতো না নিনো।" আচ্ছা, যদি কোনোখান পায়খানা বানাইল নাই, পায়খানা যদি করন, যদি দোয়া করিতে না নিনো। কোন বেলা করিতে, ইটা জানো নি? কোনটাও কইতে পারে না। আল্লায় দিছইন, কোনটা নাই। পায়খানার জাগা বানাইল, পায়খানাত যাইবার আগে পড়িতা, কিতা পড়িতা? اللهم إني أعوذ بك من الخبث والخبائث। আর যেন বানাইল নাই, বন্দর মাঝখানো দড়ি লইছে একটা। কিতা করতা? লইয়া লইতে পারতায় না। কেউ নাই, দেখরায় কেউ নাই, কি শক্তি আওয়ার দিয়ে বলে কাম বানাই দিয়ে না। তে দোয়া কোন বেলা পড়িতায়? কাপড় উঠাইবার আগে পড়িতায়। মসলা হই আর ইনো না, একদম করিয়া না হতো না। আওতা জানার দরকার আছে। আরে আন্দাজি উদাম কোনটা জানো না। কাপড় উঠে গেলে আর না। আর যেন পায়খানা বানাই, ইনো আগে পড়ি নিতে, তাই হামাইয়া নাই। বলে, তার কোনো হামাইয়া উদ্না করবার আগে পড়ি না, আগে পড়ি নিতে। আর যেন বানাইল নাই, ইটা জাগাত যদি পড়ো, তাইলে কার করার দরকার। আর তুমি বইবায় পায়খানা, তার পরে দিয়ে শয়তানে আইয়া, স্বাভাবিক এই খাওয়া মারি দিব, অত হইতে পারে না, শয়তান রূপ ধরে ইয়া দিব, ভালা করি দেখেন, গু দেখেন, তোর উপরে দিয়া দিব। ও ভাই, এর লাগি দোয়া পড়ি হামাইবায়, আর নি চিন্তা। হো, দূরই, ডরাইতে রইবা, আল্লাহ, কোনো গুয়াই না, আল্লাহ জানে। ও ভাই, শয়তানও তোমারে কষ্ট দিতে পারে। এর লাগি দোয়া পড়ি, আমার নিশ্চিন্ত কাম করবা, কোনো পেরেশানি হইতো নায়। আর দোয়া পড়তায় নায়, হইতে পারে কবর তনে হতখান তুলিয়া তোমার ফিরি দিব। বলে, দিছে নি কোনোদিন? দেন না তো। ও ভাই, এটা বহুত দিছে রে ভাই। এর লাগি হুশ ঠিক করো। তাইলে আর ইনশাআল্লাহ কইবা নি? কইছি না বলে। এই যখন হুশও নাই, বেহুশ। হে হযরত মুসা আলাইহিস সালাতু ওয়াস সালাম কইন, "আমি বড় আলিম।" আল্লায় কইন, "দম লও, তোমারেও শিক্ষা দিতাম।" ও ভাই, নবী অকলে যদি সামান্য কুন্তা করইন, লগে লগে আল্লায় সিগন্যাল ফালাই দেইন। আর আমরা যদি কুন্তা করি, তে সিগন্যাল দেইন না, ইয়া হুম, কাঁচা হইছে। দেখো না, আমরা নবী ইনশাআল্লাহ কইতে লগে লগে সিগন্যাল পড়ি গেছে না, নবী অকল ভুলো থাকইন না, আল্লায় শুদ্ধ করি দিলাইন। আর আমরা ভুলো থাকি নাই, আর আমার কাছে তো ওহি আয় না তো। তাহলে এখন আল্লাহর নবী ইনশাআল্লাহ না কয়, কদিন বন পরে আইছে। ও কইছে, "আর কোনোদিন ইলা কইবায় না, একটাই ঠিক।" সুবহানাল্লাহ। মুসা আলাইহিস সালামে কিতা কইছেন? "আমি বড় আলিম।" আল্লাহ কইছেন, "তো তোমরা হইতো, তোমার উপরে হইতো।" আল্লাহ পাক রব্বুল আলামিনে ফরমাইন, "ও মুসা, তুমি যাও, দুই দরিয়া একত্রিত হইছে।" দুনিয়াত কত জায়গা দুই দরিয়া একত্রিত হইছে? হ্যাঁ, এটা কোন জায়গা? তুকাইয়া বার করো চাই, আরো মুসিবত হবার লাগি। দুই দরিয়া যেন একত্রিত হইছে, অনো গেলে আমার এক বন্দা পাইবায়, এন গেছ থাকি গিয়া জ্ঞান অর্জন করো। তুমি তো কইছো বড় আলিম, তোমার থাকি আরো বড় আলিম আছে। অউ শিক্ষা দিছে। তাইন কইলা, তান খাদিম একজন লগে লইলা, কইলা, "ওবা চলো।" وَإِذْ قَالَ مُوسَى لِفَتَاهُ لَا أَبْرَحُ حَتَّى أَبْلُغَ مَجْمَعَ الْبَحْرَيْنِ أَوْ أَمْضِيَ حُقُبًا। আর অখান দিলা, পাইতায় কিলা, পরিচয়, আন্দু দেইতরা না। কইছইন, মাছ এগু তুমার বেগো রাখবায়, অউ মাছ এগু যেন জিত্তা অইয়া যাইবো গিয়া, অনো এন্ডে তুকাইও। তে তো অখান কইয়া দিছে। এমনে আউরি ছাড়িতরা না। নাইলে কইবা, "আউরি আল্লাহ, কিয়ানো দুই দরিয়া কত জাগাতে কত, এতে কুন জাগায় যাইতা, কিয়ানো পাইবা, কুনু স্টেশন নাই।" আল্লাহ তাইনও দেখা যায় আরক জাগাত গেছে। না, আল্লায় অখানটা ঠিকানা লাগাই দিছে। মাছ এগু বাজা, কইছইন, দরকার পড়লে খাইও অগু তনে। আর অগু যেন জিত্তা অইয়া, অউ মাছ এগু যাইবো গিয়া, অউ অনো হেন্ডে পাইবা। রওয়ানা দিছো। ও ভাই, ইটা কুরআনর ঘটনা রে, বগলনামা না ইটা। ও, কই মানে বগলনামা থাকি কইয়া, ইটা কুরআন অইছে, বা, আলিম উলামারে জিকাও। এখন রওয়ানা দিছইন, যাইতে, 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 যাইতে দুই দরিয়া একত্রিত অইছে, গেছইন অনো গিয়া থুড়া আরাম করছইন। আর অউ অনো ঘটনা ঘটছে কিতা, মাছ অগু পানির অজু করতে সময় পানি পড়ি গেছে, ওটা জিত্তা অইয়া গেছে গিয়া। লগে তো তান খাদিম, খাদিমে তো কইতো আছিল, হেও হাউরি গেছে। আল্লাহ, অউ দেখো, হাউরানো আইন আল্লাহ, আমরার প্রধান কাম হাউরানো আইন। ওয়াজ হুনলে, খাইল হুনলে, কিতা হুনছো? না, ইটা হাউরি। তান খাদিমে হাউরি দিছে, কইতো। এখন আপনারা কইবা, অত বড় ঘটনা আর হাউরি যায় কিনা? এই সফরো কত অলৌকিক ঘটনা অকল দেখছইন, কুনটা ধরতো আর কুনটা কইতো, হে অনউ বেবানা। এখন তো মাছ তো অনো গেছে কি, যাইতে সময় গেছে এমন বাটে যে দরিয়া বাদে গেছে, কিন্তু খানা করিয়া গেছে, খানা পানিয়ে মিলছে না, অলা সুড়ং রইছে। হে দেখে, আর কইতো হাউরি গেছে। পরে অন্তনে ঘুমতনে উঠিয়া আবার কতখান গেছইন। অউ ফিরা কইলা, "ও বেটা, হেরানি লাগে যে নাস্তা কিছু আন চাই, খাই।" ইগে কয়, "হুজুর, ইন্না লিল্লাহ, হাউরি গেছি।" খাইল গেছে গিয়া। খাইল গেছে গিয়া, বলে, "ইন্না লিল্লাহ, অনো কারবার তো দিছইন।" পরে দিন রওয়ানা। ও ভাই, আইছইন জাগাত। আইয়া দেখইন সাদা কাপড় উড়িয়া মানুষ একজন হুতনো। সুবহানাল্লাহ। সালামুল্লাহ মহল্লা, সালাম আলাইকুম। উঠি এখন তুমি কে? ইনো সালাম, ই জঙ্গলো কিয়ান থাকি? বলে, "আমি মুসা।" বলে, "কোন মুসা?" বলে, "হউ মুসা।" বলে, "কিতা লাগি আইছো ইবার?" বলে, "আপনার গেছে গিয়া জ্ঞান নিতাম।" বলে, "আমার লগে রইয়া তুমি পারতায় না, তুমি যে মাতরা বেটা, তুমি খালি মাতো, তুমি বড় বড় খালি মাতো, তুমি পারতায় না। কারণ তুমার জ্ঞানে আমার জ্ঞানে ব্যবধান, আমার ইতা দেখবায়, তুমি প্রশ্ন করিয়া বইবায়, আর তুমি নানানতা মাতিবায়, বাবা বাদ দেও।" অউ কইলা, "সাতাজিদুনি ইনশা", অউ আইন ইনশাআল্লাহ কইলা, অউ এক ধাক্কা খাইছইন যে। "সাতাজিদুনি ইনশা আল্লাহু সাবিরা ওয়ালা আ'সি লাকা আমরা।" কইছইন নি ইনশাআল্লাহ? আমার এই ইনশাআল্লাহ আপনে সাবির ধৈর্য ধারণ করনেওয়ালা পাইবা, আপনার কথার উল্টা আমি করতাম না। এক ধাক্কা খাইয়া ইনশাআল্লাহ বট বটাইয়া মারো। তাইলে মসজিদ ইখান বনতো নি? আবো ইনশাআল্লাহ কইতরা না? তাইলে ইখানর লাগি দোয়া অইতো, দোয়া অইতো না নি? ইনশাআল্লাহ। ইনশাআল্লাহ না কইলে কিতা অয়, গুনা অইবো নি? না কইলে গুনা অইতো না, তবে কওয়া খান উত্তম। আমরা যতটুকু পারি উত্তমর উপরে আমল করতাম। তাইলে হযরতে ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামে আওয়াজ দিলা, আল্লাহর ঘর বানাইয়া যে মাল রেডি করছিলা, ইসরাইলি রেওয়ায়তো আছে, আমরার হাদিসো নাই। ইসরাইলি রেওয়ায়ত কিতা? আলিম উলামায়ে জানইন। আগর আগর ইহুদি অকলর, খ্রিস্টান অকলর কিতাবর মাঝে বহুততা আছে। অতা ইসরাইলি রেওয়ায়ত। ইগুলা যদি কুরআন এবং হাদিসর লগে যদি বিপরীত না হয়, তে ইগুলা লওয়া যায়। কথাত আছে। ইব্রাহিম আলাইহিস সালামে মাল মশলা যেগুন বানাইছলা, আল্লাহর ঘর বানাইতা, ওর কিছু উবরি গেছে বুলে। তখন আল্লায় কইলা, "ও ইব্রাহিম, অউ মাল অখন আইন, তুমি আতো লইয়া ইটা মারো দুনিয়া বায়।" তাইন কইলা, "আল্লাহ, আমি তো ইটা মারমু, ইটা পড়ি তো অনো গিয়া পড়ি যাইবো।" বুলে, "হুনো, তুমার কাম ইটা মারা, সারা দুনিয়াত পৌঁছাইয়া দেওয়া আমার কাম।" সুবহানাল্লাহ। ও ভাই, কিতা বুঝা গেল? আমরা যেখান পারি অখান আগে করিলাই, আমরা যেখান পারতাম না, ইখান কে করি দিবা? ইখান বুঝা অইছে নি? তাইলে মসজিদ ইখান 1 কোটি টেকা খরচ অইবো, অখান আমরা বানাই দিতাম পারমু নি? কিতা কইন? আর ইনো যতজন আছইন, আল্লায় যেন ঠান্ডায় হকলরে ছোট করি দিছে। আর কিতা কইন? আরো যদি চান্দা উন্দা যদি কই যদি, তাইলে বইতে আছিল কই বলে, "আল্লাহ, তে আর যাই আর গিয়া।" আর অইতো নায়। ও ভাই অকল, তাইলে আমরার কাম কি করা? শুরু করি দেওয়া। আর শেষ করানি কার কাম? আল্লাহর কাম। তে নোয়াগাঁওর মসজিদ ইখানর লাগি দোয়া অইতো না নি ইনশাআল্লাহ? তাহলে দোয়া কবুল অইতো নি না অইতো না? দোয়া কবুল করাইতে গেলে আরো ঔষধ লাগে। দোয়া কবুল অইতো, কবুল অইতে গেলে শর্ত অইলো, আগে যদি সদকা দেইন তে দোয়া কবুল, সদকা দিলে দোয়া কবুল। তাহলে দোয়া কবুল অইতো আমরা চাই, কিন্তু দোয়া কবুল করাইতে গেলে সদকা দিতে অইবো।